얼떨결에 울산현대 공식 1호 가수로 인정을 받게 된 길기판입니다. 여러분들이 함께 너무 많이 불러주셔서 곡을 만든 제가 진짜 큰 영광이었습니다. 저희 무엇이 돼서 이렇게 1등을 이뤄냈죠? 다 같이 푸른 파도가 되어서 이뤄낸 거 아니겠습니까? 그래서 첫 번째 노래로 저희가 선수들에게 해주고 싶었던 이야기, 너의 파도가 되어줄게, 곡 들려드리도록 하겠습니다. 뒤에 같이 부르는 거 알고 계시죠? 함께 크게 같이 불러주시면 감사드리겠습니다. 파도가 되어줄게 들려드리겠습니다.